বউত জনে প্রশ্ন গরের, হুজুর, কদরর রাত ইবা আঁরা 27 তারিখে ধরি, ইবা অইন্য তারিখ অইন্য ফারে নে, এই দিন কনফার্ম গরি কেনে গরি আঁরা? ইয়ানর এক্কান গোড়া রহস্য আছে। হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীর চাচতো ভাই হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, এ আঁর নবীর উম্মত অল, যিবাল্লা আঁর নবী দোয়া গরি গিয়ে দে, সারা পৃথিবীর মুফাসসির অলর প্রধান অইয়ে আঁর নবীর ফরে, ইবা দে মুফাসসিরে কোরআন। সূরা কদর যেত্তে ফরি গিয়ে, আব্দুল্লাহ ইবনে আব্বাস ইশারাতুন নসর দ্বারা, কোরআন শরীফর আয়াতর দ্বারা সূরা কদরর ইবা বুঝি গিয়ে দে 27 তারিখ রাতিয়া কদরর রাইত। কেনে? সূরা কদরর ভিতর লাইলাতুল কদর শব্দ আঁর খোদা ব্যবহার গরি গিয়ে দে হবার? ইন্না আনজালনাহু ফি লাইলাতিল কদর। তইলে একবার ইন নাম লাইলাতুল কদর একবার। ওয়া মা আদরাকা মা লাইলাতুল, তইলে লাইলাতুল কদর হবার? দুইবার। লাইলাতুল কদরে হবার? ইয়ার ফর আর আছে না? তইলে ইক্কা লাইলাতুল কদর উল্লেখ নাই। তইলে সূরা কদরর ভিতরে লাইলাতুল কদর এই শব্দটি ব্যবহার হয়েছে কয়বার? তইলে লাইলাতুল কদরে, এর ভিতর হউয়া হরফ, লাইলাতুলর ভিতর হউয়া? চারগুয়া। লাম, ইয়া, লাম, তা। লাইলাতুল। চাইর হরফ। আল কদরর ভিতর কয় হরফ? আলিফ, লাম, কফ, দাল, রা। হউয়া? ফাঁচ। তো ফাঁচে আর চাইরে লাইলাতুল কদর ইবা যৌগিক শব্দ। কি শব্দ? যৌগিক শব্দ, দুয়া শব্দ। কেন? এজাফি। মুরাক্কাব এজাফি। লাইলাতুল কদর। তইলে লাইলাতুন উগ্গা, আল কদর উগ্গা, লাইলাতুন চাইর হরফ, আল কদর ফাঁচ হরফ, ফাঁচ উদ্দো চাইরে হত? তো লাইলাতুল কদর একবার অইলে উচ্চারণ গইল্লে হরফ উচ্চারণ অইয়ে? ন। আবার ওয়া মা আদরাকা মা লাইলাতুল কদর। এডে হবার হরফ উচ্চারণ অইয়ে? এডে হউয়া উচ্চারণ অইয়ে? নউয়া। প্রথমবার ফরগি দে এডে ন হরফ, দ্বিতীয়বার উচ্চারণ গরি দে এডে হ হরফ। তিনবার লাইলাতুল কদর খাইরুন হই দিয়ে দিয়ে আবার হ হরফ। তইলে এডো ন, এডো ন, এডো ন। তইলে হত অইয়ে? তো উল্লেখ অইয়ে তো লাইলাতুল কদর তিনবার। তিনবার উল্লেখ অইয়ে, কিন্তু তিনবারর মাঝে হউয়া হরফ উচ্চারণ অইয়ে? 27। আব্দুল্লাহ ইবনে আব্বাস, অবুক ইবারে কি এলম দান গরি গিয়ে দে আল্লাহ। হায়াতুন নবী একদিন দোয়া গরের দে মানাকিব ইবনে আব্বাস। সিহা সিত্তা খুলিছন, বুখারী, মুসলিম, তিরমিজি, নাসাই খুলিছন। মানাকিবর চ্যাপ্টার খুলিছন গই। আঁর নবী দোয়া গরের দে, ও মৌলা, আঁর চাচাতো ভাই আব্দুল্লাহ ইবনে আব্বাসরে 30 পারা কোরআন বুঝিবার জ্ঞান দান গর। হায়াতুন নবীর দোয়া ফেরত আছে না? আঁর নবীর দোয়া ফেরত নাই। হায়াতুন নবী দোয়া গরি গিয়ে দে আব্দুল্লাহ ইবনে আব্বাস সারা পৃথিবীর আঁর নবীর ফরে দুনিয়ার মুফাসসিরে কোরআন বেয়াগ্গুনর প্রধান অই গিয়ে। সুবহানাল্লাহ। ইবা এনে ন অয়, ইবা চিন্তা গরের দে লাইলাতুল কদর শব্দ উয়া ব্যবহার অইয়ে দে হবার? তিনবার, একবারর মাঝে ন হরফ, তইলে তিন নং 27 বার যেত্তে ব্যবহার অইয়ে, ইয়ানর দ্বারা বুইজ্জে দে আব্দুল্লাহ ইবনে আব্বাস হইতো চাদ্দে, ও দুনিয়ার মানুষ, ও আঁর নবীর উম্মত, শুনো, শুনো। আঁই আব্দুল্লাহ ইবনে আব্বাসে কোরআন শরীফ সূরা কদরর নজর দি বুঝিত ফাইল্লাম দে, আঁর খোদা বুঝাইতো চাদ্দে তিনবার লাইলাতুল কদর শব্দ উল্লেখ গরি, 3 নং 27 তারিখ কদরর রাইত। আব্দুল্লাহ ইবনে আব্বাসর হতা ইয়ানর উঅর আমল গরি, আঁরা কিয়ামতর উম্মত অলে 27 তারিখ যাইয়েনে জাম গরি ফেলার মসজিদ। ঠিক কি না মাতো না বা? আর ইমানদার অলর লাই রমজানর প্রথম তারিখ অইতে লই শেষ তারিখ পর্যন্ত ফত্যি রাতিয়া কদর। সুবহানাল্লাহ। আল্লাহর ওলি আল্লাহ গৌস কুতুব অলে হদ্দে আঁরা শুধু 27 তারিখরে কদর মনে ন গরি, বেজুড়া রাইত বিয়াগ্গুন। আর ফত্যি রাইত আল্লাহ কদরর রাইত মনে গরি আঁরা ইবাদত গরি। সুবহানাল্লাহ। ইয়ান অইলদে ইমানদার নেককার বন্দা অলর হাম। কারণ অনে মনে রাইবান দে, বেজুর রাইত 27 তারিখ ন ফেলাই যদি 21 তারিখ ফেলাই দিলে কেনগরি বেতরে গলি ন যাগই। এতাল্লাই তো বউত চালাক মানুষ আছে, হদ্দে 21 তারিখ বেজুর। কেন আঁর নবী হদ্দে কদরর রাইত হদ্দে হন রাইতর মাঝে তোঁয়ারা? তো বেজুর রাইতর মাঝে 21, 23, 25, 27, 29। আর তো মাস ইক্কা যাই নেরিমু। 32 তারিখ হনো মাস আছে না? নাই। তইলে হত? 21, 23, 25, 27, 29, হদিন? এ 5 দিন। যারা চালাক, ইতারা 27 তারিখ ন, ইতারা 21 তারিখ রাতিয়া লতি কি গরে? কদর মনে গরি গরি ফত্তি 21 তারিখ অইতে লই বেজুর বেজুর 29 তারিখর বেজুর রাইত, 29 তারিখ পর্যন্ত 21 তারিখ অইতে যুন বেজুর রাইত আছে, উনর মাঝে একদিনও ঘুম ন যায়, কোরআন তেলাওয়াত, দান, সদকা, খাইরাত, যা যা নেকি হাম গরা ফরে বেইন গরে, ইমানদারর লেক্কানর ডঁর গরি ফরন, সুবহানাল্লাহ। আগামী 21 তারিখ দুক দাঙ্গা গরা ফইল্যো, ফুজিয়ল ফালা ফরিলো, জীবিকার কারণে বিভিন্ন জাগাত যন ফইল্যো, হাজকর্ম গরা ফইল্যো। ও ভাই, অন্তত পক্ষে 21 তারিখ, 23 তারিখ, 25 তারিখ, 27 তারিখ, 29 তারিখ, ফাঁচ রাইত ধরি কদর রাইত ধরিয়েনে টার্গেট গরিয়েনে, কদর রাইত যেন বাদ ন যা ফান, ফাঁচ রাইত ধরি কদর মনে গরি এবাদত, কোরআন তেলাওয়াত গরিবান। রাজি আছন না? হনে হনে আছন চাই, আইজো তো ন যাগই। আল্লাহ দিলে 21 তারিখ সামনে আইয়ো, তোঁয়ারা ফারিবান না? میں تو بیمار نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.